กินข้าวนำกันนะจ๊ะพี่น้อง ผัดกะเพรา กะเพราหมูสับไข่ดาว แซ่บๆ หลังจากกลับมาจากอุดรจ้าพี่น้อง ก็มาล้างหน้าแปรงฟันอยู่ร้านจ้า บ่กลับบ้านเลยมื้อนี้ มาฮอดหม่องทำงานก็เกือบ 7 โมงจ้าพี่น้อง ก็เลยฟ้าวเข้ามาล้าง เพราะว่ามื้อนี้เฒ่าแก่เพิ่นบ่ได้เข้ามาจ้า ปกติตามตกลงกันไว้ตั้งแต่มื้อมาสมัครงาน สิขอหยุดงานครึ่งมื้อ เฉพาะวันเสาร์จ้า แต่ก็บ่เคยได้ขอตามที่ตกลงกันไว้ดอกจ้า เสาร์แรกก็มา 9 โมง เพราะว่าเฮ็ดธุระเสร็จเรียบร้อยแล้วก็ฟ้าวมาเลยจ้า ก็บ่รอให้ถึงเที่ยงตามที่ตกลงกันไว้ ก็เกรงใจเพิ่นนี่ล่ะจ้า เพราะว่าเพิ่นก็ดีนำเนาะจ้า ยามเฮาบ่มีเงิน เพิ่นก็ให้เบิกให้ใช้ ให้เบิกเงินตั้งแต่บ่ทันได้ทำงานพู้นล่ะพี่น้อง จั่งแม่นเพิ่นใจดีหลาย ถ้าบ่มีภาระอิหยังมากมาย ก็คงสิบ่ย้ายงานไปไสดอกจ้า แต่เนื่องจากว่ามีรายจ่ายเยอะแยะมากมาย ช่วงต้นปี ใช้เงินก้อนเป็นจำนวนมาก ก็เลยต้องดิ้นรนเพื่อที่สิหาเงินจำนวนนั้นมาใช้หนี้ แต่ถ้าผู้ใดสนใจทำงานที่เฮ็ดอยู่ตอนนี้ ก็สามารถติดต่อมาได้โดยตรงเลยเด้อจ้า หรือมาสมัครอยู่ร้าน ให้เฒ่าแก่เพิ่นรับหรือสอนงานจ้าพี่น้อง สิบอกว่างานสบายแฮงจ้า สบายสบายอีหลี สำหรับคนที่บ่มีภาระอิหยังน่ะ อยู่ได้แน่นอนจ้า เงินเดือน 10,000 บาท แต่สำหรับตัวแล้วมันบ่พอใช้เลยจ้า 10,000 บาท แต่ค่างวดรถมอเตอร์ไซค์ก็ 3,000 แล้วจ้าพี่น้อง ไหนจะต้องเติมน้ำมันลูกน้ำมันรถมาอีกจ้า ทั้งนี้ทั้งนั้น อยู่ร้านเพิ่นก็ให้นอนได้เด้อจ้าพี่น้อง แต่ว่าให้เฮาเสียค่าน้ำค่าไฟเองจ้า เดือนหนึ่งก็บ่แพงดอกจ้าพี่น้อง บ่ถึงพันดอกจ้า แต่สำหรับมีภาระที่บ้านต้องกลับทุกวัน ไปเฮ็ดเวียกเฮ็ดแรงเฮ็ดงาน เฮ็ดแนวอยู่แนวกิน ซักผ้าซักแพให้ลูกให้เต้า เลี้ยงหมูเลี้ยงหมา เลี้ยงปูเลี้ยงปลา กาไก่ เฉลี่ยแล้วค่าน้ำมันรถ ค่าน้ำค่าไฟ ถ้าเฮาอยู่นี่มันก็บ่ห่างกันหลายปานใดดอกจ้า ก็เลยเลือกที่สิเดินทางกลับบ้าน ไปกลับจ้า เดือนมีนาก็สิไปทำงานภูเก็ตแล้ว ถ้าผู้ใดสนใจทำงานนี่ก็มาเฮ็ดได้เด้อจ้าเด้อ อยู่อำเภอศรีธาตุจ้า ทางแยกไปไชยวา อยู่ตรงข้ามโรงเรียนศูนย์เด็กจ้า เงินเดือน 10,000 บาท แต่ว่าไม่มีวันหยุดเด้อจ้า ขอบคุณสำหรับการติดตามรับชม ถ้าคลิปนี้มีประโยชน์ฝากกดไลค์กดแชร์เด้อจ้า สำหรับคนหางานอยู่จ้า ขอบคุณค่ะ